레트로 감성을 담은 쿠잉전자 115L 2도어 냉장고는 단순한 가전제품을 넘어 매장이나 숙소의 분위기를 한층 업그레이드해줄 매력적인 아이템입니다. 세련된 디자인과 깔끔한 외관은 어떤 인테리어와도 조화를 이루며 귀여운 쿠잉이라는 브랜드명이 더해져 독특한 매력을 발산합니다. 설치 서비스도 탁월하여 친절한 기사님이 정확한 시간에 방문해 설치해주고 쓰레기까지 수거해가는 세심함이 돋보입니다. 사용 후기도 긍정적이며 성능과 소음 면에서도 만족스러운 평가를 받고 있습니다. 이 냉장고는 디자인뿐만 아니라 실용성까지 갖춘 제품으로 음료수를 시원하게 보관하고 싶다면 꼭 추천하고 싶습니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.